ದೇಕೋರಿ ನಾಕೆ ನೀವು ಸ್ಕೊಂಡೆ ಪ್ರಾಣದ ಬರತ್ತೆ లేక్ మాత్రం ఈ పేర్లు అందరి పేర్లు చెప్పాలి. హాయ్ ఫ్రెండ్స్, ఈరోజు మీరెప్పుడు చూడనటువంటి వీడియోని మీ ముందుకు తీసుకురావడానికి సాహసించడం జరిగింది. మనం ఈరోజు చూడబోయే ఈ వీడియోలో కొన్ని మా రిమోట్ ఏజెన్సీ ఏరియాల్లో ఈ సాంప్రదాయం అక్కడక్కడ చూడవచ్చు. అసలు కథ ఏంటంటే, కుటుంబాల్లో ఆరోగ్యం బాలినప్పుడు లేదా కుటుంబాలు కొన్ని వ్యాధుల నుండి బయటపడినప్పుడు వారి ఇంటి మరియు గ్రామ పొలిమేర దేవతకు ఒక నాటు వైద్యుని మధ్యవర్తినిగా భావించి వారు మొక్కుకున్న ఈ మొక్కుబళ్లను దారి మధ్యలో ఈ విధంగా పెట్టి ఈ విధమైన కార్యాన్ని చేస్తారు. దీనివల్ల ఇంటి దోషం పోయి ఆరోగ్యం సిద్ధిస్తుందని వీరు నమ్ముతారు. దీన్ని ఒక పండుగలా నిర్వహించడం వీరి యొక్క ఆనవాయితీ. పూర్వపు రోజుల్లో మా గిరిజన గ్రామాల్లో ఇలాంటివి సర్వసాధారణం. కానీ అభివృద్ధి చెందిన విజ్ఞాన శాస్త్ర ప్రపంచంలో ప్రపంచీకరణ సమాజం ప్రభావం వల్ల ఇలాంటివి లోతట్టు ప్రాంతాల్లో అక్కడక్కడ వేలనుకొని ఉన్నాయి. దీనికి కారణములు అనేకములు ఉన్నప్పటికీ ముఖ్యమైనవి రెండు. ఒకటి, వీరు నిరక్షరాస్యులు కావడం. రెండు, వైద్య సదుపాయాల పట్ల అంతగా అవగాహన లేకపోవడం. ఫ్రెండ్స్, ఈ వీడియోను చివరి వరకు చూడండి. మీరెప్పుడు ఇలాంటివి చూసుండరో నేను అది చెప్పగలను. చూశాక వీడియో పట్ల మీ అభిప్రాయాన్ని కింద కామెంట్ సెక్షన్లో తెలపండి. మీకు ఇలాంటి గిరిజన సాంప్రదాయాలు కట్టుబాట్ల పట్ల ఇంట్రెస్ట్ ఉంటే ఈ వీడియోకి ఒక లైక్ చేసి మన ఛానల్కు సబ్స్క్రైబ్ అవ్వండి. ఎందుకంటే భవిష్యత్తులో ఎన్నో వీడియోస్ మన ఛానల్లో రాబోతున్నాయి కనుక. ସମସ୍ତେ ଆଜି ଗଙ୍ଗାରେ ମିଶି ଯିବାର ଅଛି। ଦେଖି ଗଙ୍ଗାର ପାଣି କାଟି ତାର ଦେବଟେ ଶୀତଳ କରି ଆଜି ଦେଖ ପ୍ରଭୁ ତିରିଟା ପରିଷ୍କାର ତିରି ନହିତ ବଡ଼ ବଡ଼ ସବଡ଼ ପନ୍ତ ମାନେ ଯୋ ବାଟେ ସେ ବାଟେ ଲେଉଟି ଯିବାର ଭଡ଼ି ଯିବାର ଅଛି। କାଲିଆ ବାଲ ଦବଲା ବେଟେ ଚିବାର ନାହିଁ ବେଟବାର ନାହିଁ ହରି ଗୋଟେ ଘାଣ୍ଟ ନ ବେଟେ ମଣ୍ଡେ ଛେଲି ଲାଟ ନେଇତେ କାପାନ୍ତା କାପ ଚୋଡ଼ନ୍ତା ଚୋଡ଼ କରି ଆଜି ଡବା ହେଡ଼ୁ କାପରୁ ଏନକାନ୍ତା ସତୁ ବ୍ରହ୍ମାତ ବହୁପୁରାଇ କରି ଆଜି ଦେଖ ସଦ୍ବୁଦ୍ଧି ସଦ୍ଜ୍ଞାନ ସରସ୍ୱତୀ କଣ୍ଠେ ବସି ତାଙ୍କ ସାଧୁଜ୍ଞାନ ବୋଲାସି କରି ଆଜି ଶନିକେ ରାଉକେ ତିତି ଲିତା ଗଣ୍ଡ ଗୁର रूप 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 ब्रह्म ब्रह्मांड करता पनादि जय जय जगतर दाता वशेष ब्रह्मांड धर्म मिलो मूल धातु ले तो प्रभु बोली परे हो तो भद्र भद्र नमो भगवता कोरी जोनी हेतु पासरिले सुता मंगोड़ दैन्य पिचासुनी नगो कोटी कंताई ने छोटिया जोगनी होबयो कबोचो श्रुति काई गिनाई होबयो भ्रांतिया के होबयो भ्रांति गोचुड मंत्री प्रयागास करते दिखा में चंद्रशेखर दस्ती के पाड़ पर प्रयागास लोगों का तारागण सुरत गिरत महार चंद्र पवन कुमार मोरड आमृषि दामृषि टंगमने भलमने 15 निजड़े जता धगड़ रक्य चलो जो बटर से बटे जुड़ी जुड़ बड़ी वर्ष महाब्रह्म में अंग वैलेर हनुमत तो इलार कला मल्लो नीरन सर ఒకటి రెండు మూడు 4 5 6 7 Hey! Nakul Batu!